네, 안녕하세요. 스스란 로버의 로버입니다. 자, 오늘은 학교가 그 뭐야? 왜 선풍기 안 꺼? 맞다. 현충일이어서 이렇게 학교가 쉬어요. 학교가 쉬어요. 해. 학교가 쉬니까 이렇게 방송을 찍습니다. 자, 블루링 고백 중에서 최초로 이렇게 목소리 공개를 하고 하는 스스란 로버의 로버입니다. 네. 목소리가 이상하다고 욕하지 말아주시고요. 네. 그것밖에 없어요. 자, 일단 하나하나 찍을 거예요. 너무 많은 것 같아서요. 제가 진짜로 이거를 한번 찍었거든요. 목소리 공개하고 헤드폰 끼고. 근데 소리가 이상하게 나서 다시 찍어야 돼요. 지금 다시 찍고 있는 거예요. 됐다. 구독과 좋아요 한 번씩만 부탁드려요. 저리 가고 싶은데 귀찮아. 어느 정도 찍고는 싶었는데 귀찮아서 못 찍고 있다가 지금 찍네요. 네. 제가 일부러 이거 이지어를 제일 크게 해놓고 헤드폰을 끼고 하는데 헤드폰 충전하자마자 소리가 엄청 크게 들려서 진짜 뭐 하려고 했지? 일단 가자. 고요. 헤드폰 계속 끼고 있어서 귀가 많이 아프네. 다리 예쁘네. 하나 나눠서 할까? 두 개씩 나눠서. 이상한 거 해놓으려고 했어. 자, 네. 지금 이거 졸업하는 게 몇 개인지 저도 몰라요. 그래서 일단은 이거 끝나고 한 번씩 다 돌아보고 나눠서 여기 갈지 정하고 갑시다. 지금 제가 바로 찍는 거라서요. 이해해주세요. 세이클로버의 꽃말은 꽃말? 세이클로버가 꽃인가? 어쨌든 꽃말은 행복. 자, 소속사 있어요. 네. 저 그냥 소속사가 있어요. 유튜브 검색창에다가 블루링이라고 치시면 맨 위에 영어라고 써져 있는 이름 바꿨나? 어쨌든 있는데요. 네. 그거 눌러주셔서 거기 나오는 사람이 바로 저 고몇 중에서 한 명 바로 저입니다. 제가 엄청 위대하다고요. 지금 구독자가 이렇게 없어도 저는 위대합니다. 목소리 방송하는 게 은근 힘드네. 이거 지났으니까 그렇죠.
나중에 생방할까? 응, 나중에 해야겠다. 나중에. 아, 맞다. 아, 깜빡하고 있었네. 게임모드. 자, 잠시만요. 네, 제가 드롭버 몇 개인지 돌아보고 있는데요. 너무 많아서 일단은 오늘은 좀 할 때까지만 하고 할 때까지만 하고 딱 하고 할 때까지만 하고 가는 거예요. 1, 2부 막 이렇게 엄청나게 나눠야 돼서요. 좀 오랫동안 이거 하나로만 찍기는 좀 그러니까 이거를 몇 회마다 제가 시간 나는 대로 찍어서 영상 올릴 텐데요. 다른 컨텐츠도 할 건데요. 제가 이거 세션 추가 막 이런 거를 잘 해본 적이 없어서요. 제가 이거 핸드폰으로 이거 유튜브를 설정하는 거라서 힘들어요. 이거 찍고 나서 이거 찍고 나서 또 뭐 찍어야지. 계속 똑같을 때 넘어지고. 새 클로버니까 저거까지만 하고 1부 끝내겠습니다. 지금이 4시 1분이니까요. 엄마가 들어오시면 그거 방송 그만 찍으라고 하시니까 어머니가 6시에 들어오시니까 약 2시간이라고 하면 되죠. 잘못 말하고 있었네. 약 6시간. 약 6시간이라고 해도 되죠. 원래 시각으로 따지면 5시 58분이죠. 5시 58분 지나면 이상한 말을 하고 있어. 지금 잠깐만. 뭐야. 됐어. 엄마가 곧 있으면 들어오신다네. 엄마가 1시 8분 후에 들어오시네요. 후후후. 저의 암산 실력입니다, 이게. 뭐야, 이상한 데까지 왔어. 제가 한 번 해서 좀 이상하게 돼 있어요. 한 번 했어요. 요새 수가 없어요. 이미 찍고 나서 찍는 거라. 또 다운받으면 헷갈려요. 자, 여기서 맞추는 거 좀 약속했는데 양심이 있어야지. 잘 하고 있나? 그럼 또 찍어야 돼. 잘 되면 올라가겠지. 뭔 걱정이야. 칠. 금방 끝나. 반복 커맨드로 해서 스피드를 계속 주고 싶다. 근데 귀찮아. 해가 뜨면 끝나는 거야. 잠깐만. 지났네. 뭐야, 해달. 해가 뜨면 저는 끝내겠습니다. 제발! 됐어. 됐다고. 내가 해냈어. 제발 해놨어. 왜 이런 걸 하고 있어.
자, 2부 하기 전에 제가 시청자도 별로 없지 뭐. 시청자 자면 나중에 하고 생방송 할까? 야! 난 뒤졌다. 얘가 떴어요. 떴습니다. 일부러 끝낼 시간이야. 됐어. 일부러 끝낼 시간이에요. 됐다. 이상해. 이거는 왠지 2분을 잘 안 될 것 같은데. 네, 지금까지 미세먼지. 자, 지금까지 요거였습니다. 자, 구독과 좋아요 많이 많이 해주고요. 자, 김유린 유튜브 제가 들어가 있는 서비스와 여러분도 구독과 좋아요 많이 많이 해주세요. 전 홍보하는 행사입니다. 자, 1부 끝내겠습니다. 구독과 좋아요 부탁드립니다. 안녕히 계세요.